สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดด หน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน สาธุชนญาติโยมพุทธบริษัท ติ๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมืองและสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ ในความเมตตาของต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยการสถานี ผู้ควบคุมเทคนิคการกระจายเสียง สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาของป้อครูวัลลภ นามวงศ์พรหม ผู้อำนวยการสถานี และต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมเทคนิคการกระจายเสียง ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน สถานีวิทยุต่างๆ ตี้ได้ลิงก์สัญญาณนี้ออกอากาศหื้อกับญาติโยมศรัทธานาบุญได้ฮับฟังกั๋น พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้าพระสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ต ลอดจ๋นเจริญปอนต้อนฮับญาติโยม เอฟซี แฟนรายการทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังตังภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ตลอดจ๋นเฟซบุ๊กไลฟ์ของญาติโยมศรัทธาตี้ได้เข้ามาแล้ว ได้กดแชร์ แชร์เสียงธรรมเสียงบุญนี้ ไปยังหน้าจอเฟซบุ๊กของเปื้อนๆ ของทุกๆ ท่าน แล้วก็ตางเฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ โดยพร้อมกั๋นเน่อวันนี้ รายการนี้ก็ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายการ นำรายการนี้มาปบปะกับทุกๆ ท่าน ปะกั๋นวันนี้เป๋นวันพุธหรือวันปุ๊ดนะ ก็เป๋นประจ๋ำกู้วันปุ๊ด ตางคลื่นวิทยุสีขาวเปื้อจาวประชา ในความอุปถัมภ์อำนวยการของต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านผู้อำนวยการสถานี ร่วมกับ ผอ. ทุกๆ สถานีในเครือข่ายคลื่นวิทยุสีขาว ได้ยินเปิ้นว่าย้ายมาอยู่ตางสารภี ก็น้อมต้อนรับกลับสู่เจียงใหม่เน่อ ถวายการต้อนรับหลวงป้อต้านพระครูสิริวชิโรภาส ต้านรองเจ้าคณะอำเภอเมืองละปูน ขอบคุณหลายๆ เน่อตี้อำนวยอวยปอนมาหื้อตวย เจริญปอนต้อนรับโยมแม่เกียงคำ รุ่งไพโรจน์ กราบสาธุเจ้า สาธุอนุโมทนา ถวายการต้อนรับต้านเจ้าอาจ๋ารย์พระครูจันทสรการ วัดต้งหมื่นน้อย นี่ก็เป๋นพระนักจัดรายการแถมรูปนึ่งตี้ก่ำลังมาแรง วันตี้ 31 ปะกั๋น เปิ้นมีงานสวดมนต์ข้ามปี๋เตศน์มหาจาติ ดังตี้ตุ๊ลุงได้แจ้งข่าวไปเน่อ ใผจะไปฮ่วมกิ๋นฮ่วมตานกับต้านเจ้า ไปเป๋นเจ้าภาพก๋านเตศน์ก๋านธรรมมหาจาติ ปี๋นี้ต้านพระครูจันทสรการ หรือตุ๊ปี้ต้ง นิมนต์หลวงป้อมาเป๋นละอ่อนแถมปี๋ นี่หยังอะ นิมนต์เตศน์กุมารบัล กุมารเฒ่าละ แต่ก็บ่ละกำขอ ไปฉลองศรัทธา แต่จะม่วนบ่ม่วนก็ว่ากั๋นไปเนาะ ถ้าเดิมพันมันนักก็ถ้าจะม่วนอยู่เน่อ ขอบพระคุณโดยตี้ได้มาติดต๋าม เจริญปอนต้อนรับคุณโยมทองคำ ทิวงศ์คำ กราบสาธุเจ้าสาธุ เจริญปอนคุณโยมสมทรง สิทธิตา กราบสาธุเจ้าสาธุเน่อ ต้านพระครูบอกว่าขอดูแลสุขภาพตวยเน่อหลวงป้อ ก็เช่นเดียวกั๋นเน่อ ครูบาอาจ๋ารย์พระสงฆ์องค์เณรเฮาก็ดี ตลอดจ๋นอี่ป้ออี่แม่ญาติโยม ช่วงนี้หนาว หนาวมาพ่องละ อากาศตังนอกจะเย็น แต่ในห้องนี้อุ่นมอกปอม่วน ก็ดูแลสุขภาพกั๋นตวย เจริญปอนโยมแม่นวลสิริหินเขียว กราบสาธุเจ้าไหว้สาเน่อ ตุ๊ปี้แดนบอกว่ากราบไหว้สาครับ สาธุเช่นเดียวกั๋น แล้วก็มีต้านเจ้าสิทธิชัย อัตตทันโต ก่ำลังชม พร้อมกั๋นนั้นก็มีครูบอยเทพประสิทธิ์ต้นเฮือด ก่ำลังเข้ามาชมเนาะ สาธุ ยินดีต้อนรับ ถวายการต้อนรับทุกรูปทุกท่านตวย วันนี้วันปุ๊ดเน่อ เตศน์ธรรมเมืองก็ย้ายไปเป๋นวันอื่นเนาะ เอาสาระข้อคิดเรื่องราวเล็กๆ น้อยๆ บ่ฮู้ว่าวันนี้สัญญาณตางคลื่นสีขาว เปิดสัญญาณก็จะ ใค่ฟังอยู่ตางบ้านตางคลื่นวิทยุ ก็เมตตาแจ้งเข้ามาตวยเน่อ ปกติหลวงป้อต้านพระครูอภิวัฒนวิกรมเปิ้นจะแจ้งเข้ามา วันนี้ปกติครับเนี่ย วันนี้ได้ยิน วันนี้เงียบ บ่ฮู้ว่าเปิ้นลิงก์ก่อ เพราะว่าถ้าเฮาจะเตศน์ธรรมเมือง วันก่อนตุ๊ลุงเอาปัตตาจาราเลี้ยงแม่มาเตศน์กั๋นแล้วได้ต๋อนแรก เฮาจะต่อ ก็เดี๋ยวตางคลื่นสีขาวเปิ้นจะฟังบ่ปะติดปะต่อกั๋น เพราะฉะนั้นทุกวันปุ๊ดก็จะเป๋นช่วงของก๋านนำธรรมะ ปกิณกธรรม ข้อคิดเรื่องราว มาอู้มาจ๋า นำเสนอหื้อกับทุกท่านเน่อ แต่ว่าก็เช่นเดียวกั๋น ต้องขอสุมาอภัย อินเทอร์เน็ตมันบ่เสถียร ก็คือขาดๆ หายๆ ไป เลยบ่ได้ตั๊กตายครูบาอาจ๋ารย์ญาติโยมตางเฟซบุ๊กไลฟ์สักกำ มันหลุดไปเหีย ก็เป๋นไปต๋ามสภาวธรรมเนาะ เป๋นไปต๋ามสภาวธรรม อะไรจะเกิดมันก็เกิดนะ เตศน์ไปอู้ไป หลุดไปเหีย หายแซ็บไปเหีย วันนี้ก็เปื้อบ่หื้อเสียเวลา ล่วงเลยมา 20 กว่านาทีละ วันเวลาผ่านป๊นไปด้วยความรวดเร็ว กลืนกินสรรพสิ่งชีวิตไปตวยแหม เสี้ยงไปเรื่อยๆ ทุกนาทีทุกวินาที เวลาวารีมีก้า เถิงวันนี้ก็บ่แตกต่างกั๋น เถิงแม้นจะปี๋ 2567 จะผ่านป๊นเฮาไปแหมบ่กี่วันบ่กี่ชั่วโมงไปตังหน้านี้ ปี๋ 2568 จะเข้ามา แต่มันก็มี 24 ชั่วโมงเหมือนเดียวกั๋น บ่ได้แตกต่างกั๋น ตะวันก็ขึ้นตางวันออก ตกตางวันตก เหมือนเดียวกั๋น มีสามฤดูเหมือนกั๋น แต่บางเตื้อก็มีวันนึ่งมีสี่ฤดูบ่ฮู้ วิถีชีวิตของคนเฮาก็ปรับปรุงเปลี่ยนกั๋นไปต๋ามนั้น เพราะนั้นวันนี้ก็เลยนำเสนอเรื่องราวข้อคิดดีๆ หื้อกับญาติโยมตังหลาย เกี่ยวกับก๋านดำเนินชีวิต วิถีชีวิตของคนเฮา ปี๋เก่าจะป๊นไปแล้ว ปี๋ใหม่จะเข้ามาแตน วิถีชีวิตของคนเฮาก็บ่ต่างอะหยังเนาะ กับป้อออกแม่ออกศรัทธา บ่ต่างหยังกับก๋านเดินต้าเดินตาง เตียวต้าเตียวตาง เดี๋ยวก็วัน เดี๋ยวก็คืน เดี๋ยวก็ตื่น เดี๋ยวก็ตาย เดี๋ยวลำบาก เดี๋ยวสบาย เดี๋ยวก็ร้าย เดี๋ยวก็ดี ประเดี๋ยวต้องไปสู่โลกหน้า เดี๋ยวต้องลาจากโลกนี้ รีบเร่งทำแต่ความดี อย่ารอรีว่าเดี๋ยวทำ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุสสูสัง ละภะเต ปัญญัง อัปปะมัตโต วิจักขะโณติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายใหญ่น้อย ผู้ใฝ่ฮ้อยเจยบาน จิ่งหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ได้กดแขวดฮักษา ปากั๋นมาม่วนหมู่พร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำฟังถี่เอาเป๋นตี้สอนใจ๋ จักไขกล่าวจี้หื้อแจ้งถี่ต๋ามมี ดังพระมุนีตี้ไหว้เตสนาไว้เมินมาบัดนี้แด่เต๊อะ ศรัทธาอันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นเก๊าศาสนา นำสัตตามวลหมู่หื้อป๊นจากมารภัย เตสนาไขบอกเล่าหื้อฮู้เก๊ากองดี ได้เว้นหนีกรรมบาปอันกระหยาบจังไร ก๋านว่ามีใผมากล่าว หรือมีข่าวมาเถิงหู หื้อพิจารณาดูถี่สั้น อย่าด่วนสั้นเอาเบา อย่าถือเอานุ่นงิ้ว ใจ๋จุ่งติ้วเอาหินผา กั๋นฟังเขาจ๋าโดยง่าย ก็จ้างฮ้อนฮ้ายไปหลัง ตุ๊กปะปังจ่องห้อยได้ต๋ามก้อยเกืองกา พ่องก็จ๋าหื้อได้ พ่องก็ใก้หื้อเสีย แม่นลูกเมียมากล่าว อย่าฟังฟ้าวตวยต๋าม แม่นคนหลายหลามใหญ่น้อยมากล่าวถ้อยกำดี ว่าต๋นบุญมีมาเกิด ต๋นเจ้าว่าต๋นผาเสริฐมีมา จุ่งพิจารณาสรรส่อง หื้อแม่นจ้องกองดี ดั่งราชสีห์ตั๋วนึ่งเล่า อยู่ป่าเซาหิมพานต์ หันกวางฟ้านม้าจ๊าง อันสัตว์ป่ากว้างนานา หกแล่นมาเป๋นหมู่ ตนไม้ลู่เป๋นสาย ได้เจ็บหลายไม่มาด ก็โอกาสจะถาม ใคร่ฮู้ความเก๊าเหตุ หื้อเขาป๊นเขตเคืองขี ดั่งนิยายมีแต่ก่อน เจ้นปู่หม่อนปิตา ว่ายังมีกระต่ายตั๋วนึ่งนาบ่ไร้ นอนอยู่ใต้ต้นตาล พงสำราญมาม้อย ดาจักม้อยหลับไป ลมกวัดไกว่หลายหลาก หน่วยตาลหากปายบน หล่นลงโหนต่ำใต้ ตกถูกใส่ใบแห้ง อันงาค้างแจ้งหนเหนือ เสียงดังเหลือมีก้องสนั่นฮ้องไพร่สน กระต่ายต๋นสะดุ้งสติฟุ้งเววา กึ๊ดว่าดอยผาจักล้ม แผ่นดินล่มเปปัง บ่กึ๊ดยังเหตุเก๊า ว่ามีแต๊เล่าสันใด ป้อยหนีไปบ่จ๊า เอาไปนาเป๋นหมาย ย้อนกั๋วต๋ายหมู่หมู่ รีบบอกเจ้าหมู่เร็วปัน ว่าจุ่งปากั๋นอย่าจ๊า แล่นจอมข้าเร็วไว ก๋านบ่ไปนั้นไส้ สูจักได้เมือมอน เหตุดงดอนป่าไม้ แผ่นดินใหญ่แตกม้าง บ่หลอข้างตี้อยู่ หื้อไปสู่เร็วปัน ย้อนข้าหันสันที บ่มีตี้สังกา จิ่งแล่นมาสู่รอด อิดหิวหอดดาต๋าย สัตว์ตังหลายน้อยใหญ่ อยู่ป่าไม้ดงดาน คือกวางฟานแรดสู วอกก้างหมู่นางนี จุมเสือหมีหยาบจ๊า ตังจ๊างและม้างัวควาย หมูป่าหลายละเลือน กระทิงเถื่อนดงตาล ได้ยินมันป่าวฮ้อง สนั่นก้องแดนไกล ก็ใส่ใจ๋ว่าเป๋นแก่น ว่ามีแม่นเป๋นหมาย ต่างกั๋วต๋าย จุผู้แล่นสะสู่สะสน กระต่ายต๋นหยาบจ๊า แล่นก่อนหน้านำตาง ลัดดงขวางห้อมห้วยเหว หลิ่งจ้วยผาจาน ไม้ดงตาลน้อยใหญ่ หักล้มไขว้เปปัง มีเสียงดังคระครื้น ดังจักฟื้นดงรี ตี้นั้นราชสีห์อาจกล้า แอ่วสอดลาดดงดาน หันกวางฟานแรดจ๊าง วอกหุยก้างนางนี ตังเสือหมีหลิ่งเม็น หกวิ่งเต้นต๋ามกั๋น เสียงเนืองนั้นมีก้องสนั่นฮ้องดงราม ก็จะถามใคร่ฮู้ ว่าสูมวลหมู่ตังหลาย แล่นผันผายสะเซ้า จักไปสู่ดาวแดนใด หรือมีภัยน้อยใหญ่ เดือดฮ้อนไหม้สังจา จุ่งใค่จะบอกเล่า เถิงเหตุเก๊าต๋ามมี สัตว์ดงรีมวลหมู่ ต่างกล่าวอู้ไขปัน ว่ากระต่ายมันตั๋วนี้ ได้กล่าวจี๊ไขกำ ว่าดงดำป่าไม้ ดงดอยใหญ่ผาหิน ผืนแผ่นดินใหญ่กว้าง จักแตกม้างขะจายกั๋น สู่ตังหลาย เนิ่นจาเตี้ยงความหน้ามรณา กระต่ายจะบอกกล่าวก็ฟังเฝ้า ผายพานแล่นตวยมันบ่จ๊า เยียวกั๋วคว่ำหน้าต๋ายหนี ราชสีห์อาจกล้าบ่ได้จ๊าจะถาม ว่าดูรากระต่ายดงรามตั๋วปู้ มึงได้ฮู้และหันว่าในดงตันใหญ่กว้างแผ่นดินล้มม้างในจา จึงใค่จะกล่าวอู้บอกเจ้าหมู่ตังหลาย กูนี้หมายใคร่ผ่อหื้อแจ้งต่อกับต๋า จุ่งไกล้กล้าบอกเต้าไปตี้เก่าบัดเดี่ยว กระต่ายดงเขียวหยาบจ๋าก็กล่าวว่ากำไป ข้าแด่เจ้าดงไพรตั๋วอาจ ข้าบ่มรณาตเป๋นผี ย้อนฟ้าวหนีกล้าพราก จึงป๊นจากตางต๋าย ข้าบ่หมายคืนสู่ยังตี้อยู่เดิม ตี้ราชสีห์เถื่อนทอง ก็ส่งเสียงฮ้องเร็วปันข่มขนาบมันบ่จ๊า ว่ากูจักฆ่ามึงต๋าย มึงอย่าหมายแล่นหลีไปอยู่ตี้แดนใด กระต่ายดงไพรนั้นใส่กั๋น ราชสีห์ใหญ่ข่มขนาบ สั่นทะทาบยินกลัว ก็ก้มหัวหมอบอยู่บ่จ่างกล่าวอู้ไขกำ แล้วฟ้าวนำไปหน้าป่าเจ้าป่าราชสีห์ตังสัตว์ดงรี น้อยใหญ่หมื่นตั๋วได้เป๋นตรา รีบไกล้กล้าไปสู่ยังตี้อยู่ต้นตาล กระต่ายดงดานนั้นเล่า ก็บอกเล่าต๋ามมี ราชสีห์ขวาดฮู้ว่ากระต่ายหลับอยู่สำราญ มีหน่วยตาลตกใส่ใบตาลใหญ่อันแห้งค้างอยู่แจ้งหนเหนือ เสียงดังเหลือใจ๋จ๊าดังฟ้าผ่าลงมา กระต่ายนี้นาหลับอยู่บ่ขวาดฮู้คิงต๋น ใจ๋เวบนไหวหวั่นกึ๊ดดอยลั่น จักล้มปัทวีล่มทลาย ยินกลัวต๋าย หมู่หมู่จึงบอกเจ้าหมู่บัดเดี่ยว ต่างรีบเร็วแล่นกว่าลัดดันป่าดงนา เหตุสัตว์นานาน้อยใหญ่บ่พิจารณาใคว่หันใส่ ต่างใส่ใจ๋แน่มั่นว่าเหตุนั้นมีมา ดังมันจากกล่าวอู้จึงแล่นสะสู่สะสน โกลาหลอันใหญ่เกิดขึ้นใคว่ลวงลาย พ่องบำวายโมยมัง บ่หล่อข้างลำบาก แข้งขาหักกุดก๊าน เตียวย่างหานเสสาม ตุ๊กปักขำจ่องหอยได้ต๋ามก้อยเครื่องขี่ ราชสีห์เจ้าป่าฮู้แจ้งกว่าจุอันอัน ก็ไขปันบอกเล่าหื้อสัตว์ป่าเศร้าดงรี ได้รีบหนีคืนสู่ในตี้อยู่ ภัยมันก็มีหั้นแลนา มูลราชศรัทธามวลหมู่อันพร้อมอยู่ฟังธรรม ได้ดาจ๋ำติดต่อบ่ขาดข้อบทใด กำจะใค่สอนกล่าวว่ากั๋นมีข่าวมารอดหู หื้อคะนิงดู สันทีหื้อแม่นตี้กองธรรม ได้ยินกำกล่าวอู้แม่นหลิ่งลู่ตวยลม กั๋นบ่สมมักใฝ่ปาเอาไม้เครื่องขี ลางเตื้อมีคนบาปใจ๋กล้าหยาบปะลา เอาคำข้ามาล่อ คือแหวนแก้วก้อเจียงคานซ้อยสังวาล ก้ามากตี้แต๊หากของเก๊ มีเหลี่ยมเล่ห์บ่ไร้ สั่งเก็บไว้บ่ สั่งเก็บได้บ่จา ตัดสองนาเรารา มีมาจาหลายแล สั่งกล่าวแก่กำดี ว่าคำขามีก้าใหญ่ เฮานี้ไส้ตังสอง เก็บได้ของก้ามาก สองเฮาหากเสมอกั๋น ควรจักปั๋นบิดแบ่งหื้อถูกแห่งกองธรรม ขอเอาคำนี้เล่าไว้กับเจ้าสันเดียว ข้าจักเรียวคืนสู่ยังตี้อยู่เกหา ย้อนบุตรายังน้อย พงอ่อนอ้อยเยาว์วัย หรือแสงจากไขนั้นนี้ อย่ากล่าวจี้จะจากล่าวจี้นานา หื้อเฮาราใฝ่เอื้อได้ลงเจื้อตวยต๋าม ยังจ๋ากำงามกล่าวถ้อย อันว่าสายสร้อยธรรมรงค์ เครื่องประดับองค์นี้ ใส่ขอเงินไว้ปั๋นข้า เกิ่งนึ่งก้าคำขา กั๋นเฮาราเจื้อง่าย จกเงินจ่ายมันไป ได้คำใส่นั้นเล่า เตี้ยย่อมเปล่าสูญโญ เป๋นตุ๊กข์โขบ่น้อย ไหลหลั่งถ้อยตวยจอม ได้คำป๋อมนั้นใส่ปาหื้อได้หมองผ่าน แถมประก๋านนึ่งเล่า ฮู้กึ๊ดเล่าคะนิงหมาย ว่ากั๋นญิงจายใหญ่น้อย มากล่าวถ้อยจ๋าไข จักจวนไปนั้นนี้ ทำงานตี้สบายเงินหลายจักได้ ควรกึ๊ดไขว่ไปยาว แม่นด่วนป๋าวหาดเฮา รีบฟั่งฟ้าวตวยไป จักตุ๊กข์ใจ๋เมื่อซ้อย ได้ต๋ามก้อยทารน ควรผ่อต๋นตั๋วเก่า ว่าเฮานี้เล่าสันใด คนใก้ไก๋ผู้อื่น มีอันหมื่นเถิงแสน พับไขว่แดนมวลหมู่ มีความฮู้นักหนา รูปโสภางามอาจ สังบ่โอกาสเอาไป เป๋นสันใดนั้นใส่ มาใคร่ได้ต๋นเฮา คะนิงเอาดังนี้ เอาเป๋นตี้พิจารณา หื้อมืนต๋าผ่อกว้าง กึ๊ดอาจอ้างไปยาว สืบสานสาวถ้วนตี้ หื้อแม่นตี้ต๋ามกอง พ่องก็ป๋องหื้อได้ พ่องก็ใก้หื้อเสีย แม้นหันเหตุหลิ่งหลู่ เจื้อกำอู้ต๋ามลมกั๋น บ่สมดั่งอ้าง ได้หวิดว้างเครื่องขี จุมคนดีมีมาก คนฮ้ายหากมีหลาย ตังญิงจายหนุ่มเฒ่า ดั่งปราชญ์เจ้าอดีตา จะสอนมาบอกจี้ ว่าหื้อเฮานี้ยังเจื้อใจ๋ใฝ่เอื้อตางดี เจื้อว่าพระมุนีปิ่นเกล้า คือพระพุทธเจ้าเฮารา ตรัสผญาขวาดฮู้ ใผบ่อู้ใค่ปัน ฮู้และหันแจ้งถี่ บ่มีตี้สงสัย ฮู้พิจารณาไปสันส่อง หื้อแม่นจ้องกองธรรม หันว่าปาปกรรมใหญ่น้อย เป๋นตั๋วถ่อยกาลี หันว่าบุญมีเตี้ยงแต๊ บาปมีแน่เป๋นหมาย เจื้อว่าญิงจายน้อยใหญ่ ตกอยู่ใต้เวรกรรม ก๋านกระตำกรรมบาป อันกระหยาบกาลี บาปกรรมมีตอบสาย ได้ตกหายจังไร กั๋นกล้าไกลละพรากต๋ายละจากเมืองคน ย่อมเอาต๋นตกตอดลงสู่รอดอเวจี ก๋านกระตำดีนั้นไส้ สร้างบุญไว้บ่ขาด บ่ประมาทลาสา บุญจักปาส่งอยู่ หื้อได้อยู่เจยบาน ย่อสุขสำราญค่ำเจ๊า บ่โศกเศร้าเคืองขี ก๋านต๋ายหนีกล้าพราก ดับจิตจากเมืองคน ย่อมเอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ บ่อย่าจะแลนา มูลราชศรัทธามวลหมู่ ตี้พร้อมหน้าอยู่ฟังธรรม ฟังแล้วจ๋ำจดจื้อ อย่าได้หื้อหายหนี ดังบาลีแต่ไท้อันตั้งไว้ว่า สุดสูสัง ละภะเต ปัญญัง อัปปะมัตตัง วิจักขโณ ดังนี้ใค่กล่าวจี๊เป๋นไตว่า ปุคคละผู้ใดก็แล้วใจ๋ผ่องแผ้วยินดี ฟังเมธีปราชญ์เจ้าอันบอกเล่าไขกำ โดยใจ๋ครบยำบ่ขาด บ่ประมาทลาสา ฮู้พิจารณาสันที หื้อแม่นตี้กองดี ผญามีผาเสริฐ เตียนย่อมเกิดมีมา ได้นำปาป๊นจากตางตุ๊กข์ยากมารภัย แม่นคนใก้กะ แม่นคนใก้ไก๋ใหญ่น้อย มากล่าวถ้อยไขกำ จุ่งจะจักจุ่งนำ นั้นนี้ควรกึ๊ดถี่พิจารณา อย่านำนาหลิ่งหลู่ต๋ามกำอู้คนหลาย จ้างปะวายเมื่อซ้อย ได้ต๋ามก้อยมองผ่าน ดังนิทานบอกเล่าว่า สัตว์ป่าเศร้าดงนา ฟังกระต่ายจ๋าเอิ้นเป่า ก็ฟังฟ้าวตวยไป บ่คะนิงในกึ๊ดสอด พ่องมวยมอดมรณา พ่องแข้งขาหักลาก ได้ลำบากเคืองขี ดังราชสีห์ตั๋วอาจ หูกึ๊ดขวาดหันใส หื้อสัตว์ดงไพรใหญ่น้อย กล้ากลาดกล้อยต่างวาย คือป๊นต่างต๋ายจุผู้ หื้อได้อยู่สวัสดีนั้นแลนา นิติตัง ขีญาสังวรรณนาวิเศษ จะฮ้องเหตุธรรมเตสน์กำสอนเรื่องอย่าถือนุ่นงิ้ว หื้อติ้วหินผา ก็บังคมสมเร็จเสด็จ ก็ได้ฮับฟังกั๋นจบลงไป แถมต๋อนนึ่ง แถมเรื่องนึ่ง ในเรื่องของพระธรรมเตสนา ตี้เจ๊าวันนี้ก็ได้นำมาฝากฝัง เป๋นธรรมะบรรณาการ หื้อกับป้อออกแม่ออกศรัทธา ในเรื่องของก๋านอยู่ในโลกเฮานี้ ขอหื้อเป๋นผู้ตี้มีความหนักแน่น จะไปเป๋นคนหูเบา จะไปเป๋นคนเจื้อง่ายล้ำไป อย่างในธรรมเปิ้นว่า จะไปถือนุ่นงิ้ว หื้อติ้วหินผา ก็คือเวลาได้ฮับข่าวสาร ได้ฮับกำอย่างต่างๆ นานามา ก็ขอหื้อใจ๊ความกึ๊ดพิจารณา จะไปหื้อเข้าตางหู ถูออกตางปากเวยล้ำไป หื้อกึ๊ด หื้อพิจารณา แยกแยะ แล้วก็ตรวจสอบพิสูจน์เหียก่อน ในความแน่นอน ความเป๋นจริง แล้วก็ก้อยเจื้อ ยิ่งปัจจุบันนี้ญาติโยมตังหลาย สื่อต่างๆ ตี้มันล่อหูล่อต๋าล่อกิเลสตัณหาก็นัก อย่างตี้ตกเป๋นข่าวเป๋นคราว เปิ้นเอาคำเอาหยังมาตกส่องหน้าส่องต๋า แล้วก็อู้จ๋าทะลิปลอบโลนต่างๆ บางท่านบางคนก็เกิดกิเลสตัณหา เปิ้นถามเอาคำป๋อมคำหยังบ่ฮู้ แลก โอ้ ถอดเอาของจริงในต๋นในตั๋วไปหื้อเปิ้น ก็เพราะสาเหตุนึ่งก็คือโลภะ คือความโลภ ใค่ได้นักกว่าของตั๋วเก่า สุดท้ายก็มาเศร้าสร้อยเหงาหงอย เป๋นเรื่องเป๋นราวไปก็เพราะอันเนี้ย ถือเอางิ้ว บ่ติ้วเอาบ่หินบ่ผา ก็คือบ่มีความหนักแน่น บางท่านบางคนก็ประสบเรื่องราวต่างๆ และตี้สำคัญ ข่าวลือ ข่าวสารอันต่างๆ ตี้ระบาดกั๋นนักในปัจจุบันนี้ ยิ่งในยุคของก๋านสื่อสารไร้พรมแดน อย่างตี้ตุ๊ลุงได้บอก อย่างตี้ครูบาอาจ๋ารย์เปิ้นได้ชี้แนะ ทราบข่าวอะหยังมาหน้อย ยิ่งในสมัยโทรศัพท์นี่ บ่อ่าน บ่หนักแน่น บ่วิเคราะห์ บ่พิจารณา กั๋วเปื้อนบ่ฮู้ กั๋วคนอื่นบ่หัน บ่ฮู้ตัน กดส่ง กดอะหยังกั๋นไป ตำเตื้ออะหยังข่าว ปอเมินน่ะ เปิ้นปอปี๋ไหนมีเบา เปิ้นเอามาล่อหน้อย ก็กดแชร์ กดส่ง กดไลก์กั๋นไป มันเวยบ่าเดี่ยว จะกด จะเอาแม่มือ หัวแม่มือจิ้มลงไปต้องกึ๊ดก่อนเน่อ ดีบ่ดีก็จะเป๋นโต้ษกับตั๋วกับต๋นแถม ไปโดนข้อหาหมิ่นประมาทดูแควนเปิ้น ไปโดนข้อหากฎหมายคอมพิวเตอร์ อะหยังหมู่นี้ ซึ่งบางท่านก็ฮู้เต้าบ่เถิงก๋าน บางท่านก็ฮู้แต่ก็ทำ เนี่ยก็เพราะเจื้อง่าย เหมือนอย่างกระต่ายตื่นตูมตะเกียะ ในธรรมน่ะ โอ้ กิ่งบ่าป๊าวตกซ้าว มันหลับอยู่เนาะ บ่ากองตกซ้าว ตกซ้อม บ่ผ่อแล้วว่ามันเป๋นอะหยังอะ อะหยังตก ใผยี้หยังตี้ไหน ตรวจสอบดีๆ ก่อนก็บ่เนี่ย ผลาดผะเหล็ดลุกล่น ล่นไป ไปปะเปิ้น หมู่อะหยัง สัตว์ป่า กวางละมั่ง ฟานหยังต่างๆ นกหนูต่างๆ ก็บอก โอ้ สูเขาเข้าใจ๋เน่อ ปุ้น แผ่นดินล่ม แผ่นดินสไลด์ ปวกไล่หลังมาล่ม ล่มนี่เน่อ หนี หนี บ่หนีต๋ายเน่อ อันหมู่นั้นก็ปะโต้ตวยล่ม ล่ม ล่ม แต่ฮู้ แต่บ่ฮู้ จ๋นมีราชสีห์มาสั่งหื้อ มึงล่นอะหยังมานี้ กระต่ายก็บอกหื้อ โอ้ ปุ้น ต้านเจ้า เจ้าป่าเจ้าเขา ประเดี๋ยวนี้นะ แผ่นดินมันถล่ม ปวกดินหยุดดินปัง บ่ใจ้เหมือนเมืองน่าน บ่ใจ้เหมือนตางเจียงฮายเน่อ อันนี้มันถล่มทลายปุ้นน่ะ คันหนีต๋ายมานี่ บอกหื้อเขา เขาก็ล่นมาเนี่ย ราชสีห์แต๊กา โอ้ แต๊กาต้านเจ้า เออ อั้นปากูไปผ่อ ปะโต้ กระต่ายก็ตุกั๋วต๋ายสั่นยงยงยง โอ้ มันไปบ่ได้นะ เดี๋ยวจะต๋ายนะ ไป มันจะไปก็บ่ไป ไปผ่อหื้อมันฮู้มันหันแน่แจ้งเหียก่อน จ๋นไปเถิงตี้แต๊ สุดท้ายเป๋นว่าก้านบ่าป๊าว ก้านต๋าลตกลงมาบ่ได้ อันเนี้ยญาติโยมตังหลาย ก่อนตี้เฮาจะว่าหยังหื้อใผ ได้ยินกำหยังมาก็จ้าง บ่ต้องไปสนเรื่องของเปิ้น สนตั๋วเก่าเฮานี่ อัตตาตั๋วต๋นของเฮานี่เป๋นจาใด ทำดีละกา สร้างความดีไว้นักก่อ บางเตื้อความดีของเฮามีสักนิ้ว เปิ้นสร้างความดีจัดนัก ความชั่วอาจจะมีสักน้อย ความบ่ดีมีสักน้อย ก็เอานั้นน่ะมาตลบมาเล่าว่าหื้อเปิ้น อันเนี้ยมันเป๋นสุดท้ายมาความเสียหายมันเกิด คนตี้ฟังก็ฟังแล้วก็เอาไปใส่นมเหียหน้อย ใส่ไข่เหียหน้อย ใส่ซอส ใส่น้ำป๋าเข้าไปแหมปรุงแต่ง จากเรื่องน้อยเป๋นเรื่องใหญ่ สังคมเฮาเลยอยู่ยากปัจจุบันนี้ ไอ้ตี้ดีๆ ปะเลอะบ่ผ่อ แม้แต่ข่าวสารก็เหมือนกั๋น ญาติโยมตังหลายลองผ่อเต๊อะ ข่าวดีๆ กิจกรรมดีๆ ตี้ผู้อื่นเปิ้นทำ บ่มี อย่างตี้เขาว่าน่ะ ข่าวฮ้ายลงฟรี ข่าวดีเสี่ยงสตางค์ เตื้อเฮาเยียะก๋านเยียะงานดีๆ เจิญมาเปิ้นก็ตึงบ่มา แต แต่ถ้าอันข่าวบ่ดีนี่ ปะโธ่ มันเหมือนแมงงูนหัวเขียวอะ หมู่เฮาก็ลุ่มเข้าไปตวย ซ้ำเติมเปิ้นเข้าไปตวย ก็มีหลายท่านตี้เป๋นนักข่าว นักอ่านข่าวหน้าจอทีวีนั่นน่ะ ไอ้เมื่อตั๋วอ่านข่าวนี่ใส่ไข่ ใส่นม ใส่แป้ง ใส่สะปะ พอดีตั๋วเก่าโดนเข้าไปแล้วจะฮู้สึกนะ ต้านตังหลายก็เช่นเดียวกั๋น เพราะฉะนั้นขอฝากไว้ กึ๊ดพิจารณา ก่อนตี้จะถูออกปากออกไป กำออกไปแล้ว บางเตื้อมันก็แสลงหู บางเตื้อมันก็สร้างความเดือดฮ้อน ก็ขอหื้อหนักแน่นไว้ เอาบ่าหินห้อยคอไว้ เอาบ่าผาห้อยหูไว้พ่อง เจาะหูแล้วใส่จี้หู ก็หื้อมันหนัก อันเนี้ยคนเฒ่าบ่าก่อนเปิ้นใส่จี้หูนะ เปิ้นหื้อถ่วงหู เป๋นปริศนา หื้อหนักแน่น จะไปเจื้อง่าย กึ๊ดพิจารณาเอา อย่างพุทธเจ้าเปิ้นหื้อหลักพิจารณาต๋ามหลักกาลามสูตรน่ะ จะเจื้อหยังก็ต๋าม จะไปหันว่าคนคนนี้เป๋นครูบาอาจ๋ารย์ของเฮา เหล่าเนี้ยเป๋นต้น จะไปหันว่าคนคนนี้เป๋นตี้เคารพนับถือ ต้องฮู้ ต้องพิสูจน์โดยตั๋วเอง แม้แต่หลักธรรมกำสอนของพระพุทธเจ้า ตุ๊เจ้าเอามาเตสน์ ครูบาอาจ๋ารย์เอามาอู้ เฮาก็ต้องกึ๊ดพิจารณา แยกแยะก่อนว่าแต๊บ่แต๊ อันนี้ฝากไว้กับญาติโยมเฮาต้านตังหลาย ในสังคมปัจจุบันนี้น่าห่วง คนเฮาไปถือเอาก้างิ้ว ถือเอาก้านุ่น ความเบา บ่มีความหนักแน่น เจื้อง่าย และสุดท้ายก็เสียใจ๋ ยิ่งอย่างตี้เปิ้นว่า อย่างตี้บอก อย่าตกทองตกหยังน่ะ แม้แต่ตุ๊เจ้ายังโดนนะ ตุ๊ลุง จะเอากฐิน จะเอาผ้าป่ามาหื้อเน่อ โอ้ มันแต่งตั๋วมันน่าเอาโล ภูมิฐานอย่า นั่งรถเบนซ์รถเก๋งมาโล แต่งตั๋วใส่สูทติ้วกระเป๋า แฮปะโต้ อู้ดี เนี่ย ถ้าบ่หนักแน่นแต๊ๆ นะ สุดท้ายเจื้อเปิ้นก็โดน อย่างตี้หลายๆ รูปหลายองค์ครูบาอาจ๋ารย์ตี้โดนนั่นน่ะ อันขอก้าใจ๊จ่ายสักหน้อยเนาะ เดี๋ยวจะไปติดต่อเจ้านาย จะไปพิมพ์นั่นพิมพ์นี้ ขอ 5,000 อี้เต๊อะ อ๋อ บ่ถ้านักอะ บ่ถ้าเป๋นแสนนะ ขอ 5,000 ถ้าวัดไหนหื้อ 10 วัดก็ 50,000 ละ ถ้าได้แต๊ก็ดี แต่สุดท้ายมันเยียะ มันกิ๋นกั๋นง่ายๆ แล้วก็ทำนำปาหื้อวัดอื่นเดือดร้อน ทำหื้อผู้อื่นเดือดร้อน ผลสุดท้ายมันต๋ามมาเดือดร้อนกั๋นหมด คนก็เลยบ่ค่อยไว้ใจ๋กั๋นไปละ อันนี้ขอฝากไว้เน่อ กับอี่ป้ออี่แม่ กับลูกหลาน เยาวชนคนดีตี้ฟังรายก๋านอยู่ จะไปเจื้ออะหยังล้ำไปง่ายเกินไป กึ๊ดพิจารณาหื้อดีๆ ยิ่งเฉพาะแหมอันนึ่งอย่างตี้เปิ้นบอกตะกี้ ปะก่อนนี่มันมี บ่าเดี่ยวนี้ก็มี แต่มันเปลี่ยนรูปแบบบ่ดาย จุไปหลอกลวงไป ขายตั๋วขายหยัง สุดท้ายมาน้ำต๋าเจ็ดหัวเข่า แม้กระทั่งอย่างลูกหลานคนดี เยาวชนคนดีตังหลาย หนุ่มสาวตังหลายนะ ยิ่งเล่นเฟซ เล่นไลน์ เล่นอะหยังน่ะ โทรศัพท์ปัจจุบันเนี่ย เปิ้นเอาฮูปใผบ่ฮู้มาใส่ หน้าต๋าดีหน้อย หล่อหน้อย เอาแล้ว อีหล้า บ่กิ๋นข้าว บ่กิ๋นน้ำ เป๋นกำกึ๊ด เป๋นคลั่งเป๋นไคร้ นัดปบนัดปะกั๋นไป สุดท้ายก็เสียตั๋ว โอ้ ก็มันเป๋นกู้เป๋นกิมกับอีหล้า บ่าหล้าเหย บ่ต้องเดือดร้อน ของลั่งได้อยู่ป๋ายไม้มันตึงตกลงมา อันนี้ โอ้ เปิ้นอยู่ไหนบ่ฮู้ ป้อแม่บ่หื้อไป โดนกำเป๊ากำสุยเนี่ย หูเบา เจื้อง่าย นัดปบนัดปะกั๋นตี้หั้นตี้นี่ ป้อแม่บ่ฮู้ หนีไป สุดท้ายไป อะหยังเกิดขึ้นน่ะ แล้วเวลามันมีหยังเกิดขึ้น ใผเจ็บกับเฮาอะ ใผเสียหน้าเสียต๋ากับเฮาอะ ตั๋วเก่าเฮานั่นแหละโดน สังคมเปิ้นก็จะตราหน้าหัว เพราะฉะนั้น เมื่อได้ฟังแล้ว ลูกหลาน หนุ่มสาว กึ๊ดพิจารณาหื้อดีเน่อ บ่ว่าจะตางอันหยังก็ต๋าม จะเลือกกู้เลือกนายก็จ้าง ขอหื้อเอาตั๋วอย่างป้อแม่เฮานั่นนะ ครูบาอาจ๋ารย์ เป๋นตั๋วอย่างตี้ดี และตี้สำคัญเอาน้ำธรรมกำสอน ข่าวสารตี้เฮาฟัง กึ๊ดพิจารณา แยกแยะเอา จะไปฟังแบบผ่านๆ จะไปเข้าหูซ้ายทะลุหูขวา ฟังน้ำฟังธรรมก็เหมือนกั๋น เก็บแกะก้อนไก๊เอา อันไหนตี้มันเป๋นประโยชนะ เป๋นประโยชน์ก็เอาไปใจ๊ สังคมเฮาปัจจุบันเนี่ย ยิ่งต้องก๋านธรรมะ ยิ่งต้องก๋านสิ่งตี้ความจริง ต้องเอาไปประพฤติปฏิบัติ จะไปป่อยหื้อกิเลส ความโลภ ความโขด ความหลง ไอ้ความโลภนั่นก็คืออย่างตี้ว่าน่ะ อยู่บ้านดีๆ ใส่ทองบ่าน ใผตี้ไหนบ่ฮู้ เอาคำป๋อมมาล่อหน่อย ต๋าลุกเป๋นโพรง ต๋าลุกเป๋นไฟ ความโลภเกิดขึ้น ใค่ได้นัก ถอดของตั๋วเก่าแลกของเปิ้น สุดท้ายมาไปขายเป๋นของป๋อม เฮาบ่ใจ้มีเครื่องมือวัดหรอก แต๊ฮู้ป๋อมฮู้ อันตี้มันเกิดขึ้นมันคือความโลภเท่านั้นน่ะ ถ้าบ่โลภมันก็บ่เสียของ โอ้ ยินดีอะ ของฮามีนี่สลึงเดียว จ้างมันเต๊อะ ดีกว่า 20 บาทสูก่อน ถ้าแน่จริงปู๊น ปากั๋นไปร้านทองปู๊นเลย หื้อเปิ้นจ้างตกลงต๋ามนั้น อันต๋ามบ้านนี่มันบ่มีสักเปอร์เซ็นต์เน่อ จะไปเอาหูเบา จะไปเกิดความโลภนำไป ไอ้เรื่องความหลงความใคร่อย่างต่างๆ ก็เหมือนกั๋น ก็ขอหื้อฝากไว้ตวย วันนี้ได้นำธรรมก้อมเรื่อง จะไปถือนุ่นงิ้ว หื้อติ้วหินผา ก็คือจะไปหูเบา หื้อหนักแน่น หื้อมีความคิดพิจารณา เอาหลักธรรมไปใจ๊ ก็จะนำปาหื้อรอดป๊นจากภัยอันตรายต่างๆ เน่อ ฝากกับญาติโยมตังหลายตวย วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากไปก่อนเนาะ ค่อยปบปะกั๋นในวันต่อไป ก็ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง มาไหว้พระทำบุญสุนทาน สืบสานตำนานโบราณกาลนานมี วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ศิลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญ บุญสุขใจ๋สุขก๋าย ไหว้พระขอพร องค์พระเจ้าทันใจ๋ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจ๋ทั่วกั๋น